పొడి దగ్గు తగ్గడానికి పథ్యాహారం తయారీ కోసం కావలసిన పదార్థాలు: బియ్యం, నువ్వులు, పాలు, సైంధవ లవణం. కావలసిన పదార్థాలు చూసాం కదా, ఇక తయారీ విధానం డాక్టర్ గారిని అడిగి తెలుసుకుందాం. డాక్టర్ గారు, మరి తయారీ విధానం చెప్తారా? అలాగేనమ్మా. మరి యథావిధిగా మనం స్టవ్ వెలిగించుకుని బాండీ పెట్టుకుందాం. దీంట్లో ఏంటంటే ముందుగా మనం ఒక 4 కప్పుల నీళ్లు, 4 కప్పుల పాలు పోద్దాం. అంటే ఎప్పుడు గుర్తుపెట్టుకుంటారు కదా, మీరు కొలత ప్రకారం పోసుకుంటారు, మేము సుమారుగా వేసి చూపిస్తాము. సుమారుగా ఉండేటట్టుగా ఒక 4 కప్పులు వచ్చేలాగా పాలు, నీళ్లు కూడా పోద్దాం. దానికి సమానంగా నీళ్లు కూడా పోద్దాం. ఇప్పుడు పాలు నీళ్లు కలిసి మరుగుతూ ఉండగా మనం ఏం చేస్తున్నామో ఒకసారి చెప్పుకుందాం. ఇప్పుడు ఏంటంటే 8 కప్పులు వేసాం కదా, దానికి 1 కప్పు బియ్యం తీసుకుంటాం. ఈ బియ్యం దానిలో వేసుకుని మనం ఒక జావలాగా ఉడికించుకోవాలి. ఇందులో ఎందుకంటే ఈ పాలన్నది వేయడం ఎందుకంటే పొడి దగ్గులో బాగా డ్రైనెస్ ఎక్కువ వచ్చేస్తూ ఉంటుంది. ఆ డ్రైనెస్ లేకుండా ఉండడానికి పాలు చాలా చక్కగా ఉపయోగపడుతుంది. ఎందుకంటే డ్రైనెస్ తగ్గడానికి పాలు ఉపయోగపడుతుంది. దీంతో పాటుగా మనం ఇందులో ఇంకొక పదార్థాన్ని కూడా వాడుకోబోతున్నాం, అది నువ్వులు. ఈ నువ్వులు ఏంటంటే ఇందాక నేను ఎక్స్ప్లెయిన్ చేసినప్పుడు కూడా చెప్పాను, ఈ పొడి దగ్గు రావడానికి కొంచెం వాత దోషం ఎక్కువ అవడం కూడా కారణం అని చెప్పని. వాత దోషాన్ని తగ్గించడానికి నువ్వులు చక్కటి పదార్థంగా ఉపయోగపడుతుంది అనమాట. సో నువ్వుల్ని వేయించి పొడి చేసి పెట్టుంచుకోవాలి రెడీగా. మనకంటే ఈ జావా అది చేసుకునేందుకు పాలు అవి కాగుతూ ఉండే లోపు మనం ఇవన్నీ చెప్పుకుంటున్నాము. బియ్యము, నువ్వులు, పాలు అన్నీ ఇంట్లో ఉండేటువంటి పదార్థాలే మనకి. ఇప్పుడు ఆ పాలు నీళ్లు బాగా మరుగుతున్నాయి కదా, ఈ మరుగుతున్నప్పుడు మనం అందులో బియ్యాన్ని వేసి ఉడికించుకుందాం. సుమారుగా 1 కప్పు బియ్యాన్ని అందులో వేసుకోవాలి. బియ్యం వేసాక మనకు తెలుసు జావలవి ఉడికించుకోవాలంటే కొంచెం సన్నటి మంట మీద నెమ్మదిగా ఉడకనిచ్చుకోవాలి. బాగా ఉడికిపోతుంది కదా అన్నం. అన్నం బాగా ఉడికిపోతున్న టైంలో మనం ఇందాక చెప్పుకున్నాం కదా నువ్వుల పొడి కూడా వేయాలని. ఒక అరకప్పు, అంటే 1 కప్పు బియ్యంతో చేసినప్పుడు 1 అరకప్పు నువ్వుల పొడిని ఇందులో కలుపుకోవాలి. మనకి నువ్వుల పొడి ఎక్కువసేపు ఉడకక్కర్లేదు కదా, కొంచెం ఉడికితే చాలా, అందుకని మనం చివరిలో వేసుకుని ఉడికించేసుకుంటున్నాం దాన్ని. సో 2 కలిసి బాగా ఉడికిపోయాయి కదమ్మా. అవును. ఇప్పుడు పొయ్యి మించి దింపేసుకుందాం. మనం స్టవ్ ఆపేసుకుని దీన్ని ఒక బౌల్లోకి తీసుకుందాం. మనకంతా ఉడికిపోయి రెడీగా పెట్టుకున్న దాంట్లో కొంచెం రుచికి 2 చిటికెలు సైంధవ లవణాన్ని కలుపుకోవాలి. మన పథ్యాహారం రెడీ అయిపోయింది. దీని ఏంటంటే ఇలా కాకుండా ఇంకొంచెం పలుచగా కూడా ఉంచుకోవచ్చు. ఎవరికైనా వాళ్ళకి కొంచెం పలుచగా జావలా కావాలనిపిస్తే పలుచగా ఉంచుకోవచ్చు, లేకపోతే ఈ స్టేజ్లో అయినా తీసుకొని తినచ్చు అనమాట. ఓకే, మరి ఎప్పుడెప్పుడు తీసుకోవాలంటారు? ఇది ఇప్పుడు ఏంటంటే ఈ పొడి దగ్గు సమస్య ఉన్నటువంటి వాళ్ళు హాయిగా రోజు ఆహారంలో ఒక ఐటెం లాగా, రోజు అన్నం వండుకొని తింటాం కదా, అలాగ ఒక ఐటెము ఇలా విడిగా కొంచెం పాలు నువ్వుల పొడి అంతా వేసుకుని ఒక ఐటెంలా చేసుకుని రోజు 1 కప్పుడు పరిమాణంలో ఆహారంలో ఒక భాగంగా తీసుకుంటూ ఉన్నట్టయితే ఈ పొడి దగ్గు సమస్యకి మందులు అవి ఏం అక్కర్లేకుండా చక్కగా పరిష్కారం అయిపోతుంది. ఓకే.